ปี๋เม้านะ ปี๋เม้านะ ท่านองค์เทศน์จากวัดท่าทุ่ม อำเภอสันทราย จังหวัดเชียงใหม่ โดยพระอาจารย์ชัยวิทย์ ธรรมรโต นะ วันนี้จะได้มาเทศน์กัณฑ์วนประเวศ เป๋นก๋านเข้าไปป่าละนะ เมื่อกี้กัณฑ์ทานกัณฑ์นะ เป๋นเรื่องราวเกี่ยวกับพระเวสสันดร ได้ถวาย ได้ทาน ให้ทานช้างเผือก และก็ได้หื้อตานราชรถ เครื่องทรงอะหยังต่างๆ ต๋อนนี้กัณฑ์นี้ท่านก็จะได้เดินทางเข้าสู่ป่าแล้วนะ เป๋นกัณฑ์วนประเวศนะ พรรณนาเถิงพระเวสสันดร พระนางมัทรี และกัณหาชาลี จะได้เดินทางเข้าไปยังป่านะ กัณฑ์นี้มีทั้งหมด 57 พระคาถา ประจ๋ำปี๋เกิดปี๋เถาะหรือปี๋เม้านะ คนเกิดปี๋เม้าฟั่งลุกไปกิ๋นข้าวเต๊อะเน่อ ฟังเตสน์เสียก่อน คนเกิดปี๋อื่นไปกิ๋นก่อนนะ ไปกิ๋นข้าวก่อน กะเดียวกัณฑ์ชูชกนี่จะม่วนเน่อ เปิ้นจะซอตวยนะ จะซอตวยนะ พระอาจ๋ารย์เปิ้น ตี้ซอนี่บ่ใจ้หมายเถิงตุ๊เจ้าซอนะ แต่หมายเถิงคนตี้มาฮ่วมงานของพราหมณ์ชูชกนี่ เปิ้นมีงานแต่งงานกั๋น มันจะมีก๋านซอตวยนะ ตุ๊เจ้านี่จะเป๋นตั๋วแทนของจ้างซอ แต่บ่ได้อยากซอเองนะ แต่เปิ้นเป๋นตั๋วแทนของจ้างซอนะ มีหลายซอ ทำนองจะปุ๊กา ทำนองเสเลเมากา ทำนองล่องน่านนะ มีหลายทำนองนะ แต่ละทำนองนั้นก็จะมีความแตกต่างกั๋นนะ ฉะนั้นแล้วก็ต้องฟังนะ เขาจะฮ้องขวัญปู่พราหมณ์ตวย จะซอปู่พราหมณ์ ปัดเคราะห์ปู่พราหมณ์นะ ปัดเคราะห์จะใดเดี๋ยวก็รอฟังนะ แล้วทีนี้ก็ ต๋อนนี้เจ้าหน้าตี้ได้เอาเตียนไปติดก่อเน่อ เจ้าหน้าตี้ สามเณรเอาเตียนไปติด เอาไปแมะก่อน เปิ้นฮ้องจิเจาะแมะลอ เอาเตียนไปแมะตี้บาตรน้ำมนต์หั้น เดี๋ยวจะได้หื้อป้ออาจ๋ารย์ได้อาราธนาแล้วองค์เตสน์ ต๋อนนี้ได้เดินทางมาตี้เรียบร้อยแล้ว สำหรับกัณฑ์วนประเวศ ซึ่งจะเตสน์โดยท่านอาจ๋ารย์ชัยวิทย์ ธรรมรโต นะ ท่านเจ้าภาพกัณฑ์เตสน์ คุณแม่มะลิวัลย์ คุณแม่วิไลวรรณ อินทโน นะ สุมาเต๊อะ คุณแม่วิไลวรรณ อินทโน เป๋นเจ้าภาพกัณฑ์เตสน์ ต้นกัลปพฤกษ์ 5,000 บาท และเจ้าภาพตี้สอง อาจ๋ารย์อโนชา คุณโยมศศิวิมล รุ่งโรจน์วัฒนศิริ คุณโยมปฐม รุ่งโรจน์วัฒนศิริ คุณภัทรเชษฐ์ รุ่งโรจน์วัฒนศิริ คุณโยมสุกัญญา บุญมา คุณโยมปรวิน บุญมา อันนี้เจิญท่านเจ้าภาพไปนั่งในซุ้มจ๊ะต๋าเนาะ เดี๋ยวจะได้หื้อท่านเจ้าภาพ หื้อเกียรติท่านเจ้าภาพหน่อยนะ ท่านเจ้าภาพ คุณอาจ๋ารย์อโนชามาหรือยัง คุณแม่มะลิวัลย์ ดูอาจ๋ารย์อโนชา เดี๋ยวให้เจ้าภาพไปนั่งในเนาะ เปลี่ยนกั๋นนั่งนะ เปลี่ยนกั๋นนั่ง คุณโยมแม่วิไลวรรณนะ นั่งตี้เดิม แล้วก็ให้อาจ๋ารย์อโนชา คุณโยมศศิวิมล รุ่งโรจน์วัฒนศิริ อ๋อ เจิญตังนั่งตังปู๊นเน่อ นั่งตังใน อันตี้บ่ใจ้เจ้าภาพ เดี๋ยวขอมานั่งโซฟานี่ก่อนเน่อ นะ ญาติโยมนั่งประเภท จะได้ จะได้ ถ้าพร้อมแล้วจะได้นะ เดี๋ยวป้ออาจ๋ารย์จะได้อาราธนาละนะ ศรัทธาญาติโยมก็ เตรียมพร้อมนะ ต๋อนนี้เตียนปักเรียบร้อยแล้ว ขอเจริญพรเรียนเชิญคุณแม่วิไลวรรณ อินทโน นะ ได้จุดเตียนส่องธรรม ณ โอกาสนี้ หลังจากตี้จุดเตียนส่องธรรมแล้ว องค์เตสน์ก็จะได้ขึ้นสู่ธรรมาสน์ นะ วันนี้องค์เตสน์มาจากอำเภอสันทรายเน่อ นะ อำเภอสันทราย วัดท่าทุ่ม นะ พระอาจารย์ชัยวิทย์ ธรรมรโต นะ เดี๋ยวเปิ้นจะเอาของดีมาแจกเน่อ ใผลุกไปนะ บ่ได้ของดีละ เต๋มย่ามเปิ้นหั้นน่ะ นะ อาจารย์เปิ้นจะแจก แจกบ่แจกบ่ฮู้นะ อันนี้ใผฮ้อมก๋านเตสน์ เดี๋ยวเปิ้นอาจจะแจกก็ได้ นะ ท่านอาจารย์เปิ้นเป๋นเจ้าตำรับนะ แป๋งเตียนแป๋งยันต์สะปะสะเปดนะ ของดีเปิ้นมีนัก ต่อไปก็เจิญป้อหนานได้อาราธนา ณ โอกาสนี้ ต่อไปก็เป๋นธรรมวรรณประเวท ผมเป๋นผูกตี้ 4 ก็ขอเรียนเจิญศรัทธาทุกๆ ท่านได้สดับรับฟัง ตั้งอกตั้งใจ๋ฟัง ธัมมเตสนาตนาขันธ์ก็จบฟังกั๋นไปเสี้ยงสุดเขต บัดนี้ก็มารอดเถิงวรรณประเวท ปางเมื่อพระต๋นวิเศษจื้อเวสสันดรจากพระนคร เพื่อจักไปบวชถือพระนวดเป๋นฤๅษี ตี้เขาวงกตคีรีป่าไม้ ดังพระคาถาบอกไว้ว่า 57 พระคาถา ขออาราธนากรมเกล้าลูกศิษย์พระพุทธเจ้าต๋นสักสาด ขึ้นนั่งธรรมาสน์แก้วแล้วเตสนาธรรม อนุกัมปิมังปัญจัง อาราธนังกะโรมา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เต ปะเต ปันเต อาคัจฉันเต มะนุสเส ติสวา กะเหง วัง กันตัม ปัมปุตตุ ฉันติ ติ ลำดับธรรมเตสนา ส่วนมหากษัตริย์ทลาสีต๋นก็เอากั๋นออกจากเมืองไป หันคนตังหลายไปนา เขาจึ่งถามว่า ดูราเปื้อนตังหลาย เขาวงกตปัมปะตาคีรีมีตี้ใดจา มนุสสาคนตังหลาย แขวดกฎหมายฮู้ว่า พญาเวสสันดราเจียรจากพรากเมืองมา จึ่งยอหัตถาน้อมไหว้ว่า เตวะ ข้าแด่พระแก่นไท้ บุญมีเขาวงกตคีรีไก๋นักแลว่าอั้น คนตังหลายฝูงนั้นหันมหากษัตริย์สี่ต๋นต้องเตียวหนมาตางตี้ใด มีใจ๋ขุนนาอดบ่ได้ ก็ฮ้องไห้บอกตางอันไก๋มากนักหนาว่า ข้าแด่มหาราชาเจ้า อันว่า หนตางเข้าสู่วงกตคีรีไก๋นักแต๊แล เต ตาละกา อันว่าเจ้าจารีและกัณหาตังกู้ หันดอกไม้ตั้งอยู่ทะลาบข้างตางไป ก็มีใจ๋ใค่ได้ จิ่งร้องไห้วอนขอ รุกขเตวดาก็อินดูสองแก่นไท้ จึงหื้อกิ่งไม้ก้อมอ้อมลงมา ปอยอหัตถายุบถือเอาได้ มหาสัตว์เจ้าก็บิดเอาดอกไม้และหน่วยไม้หื้อแก่ลูกไท้สองลา ส่วนนางราชมัทธีต๋นทรงลักขณะอิทธิบ่หย่อน หันกิ่งไม้ก้อมลงมา ปูนอัศจรรย์ล้ำเลิศ ก็หื้อบังเกิดสาธุการว่า อาโหยหนอ โดยมีแต๊แลหนอ ไม้ตังหลายอันหาจิตใจ๋บ่ได้อาศัย ซึ่งอันไห้แห่งกุมาร ก็บันดาลก้อมอ้อมลงมา ก็ด้วยอานุภาวะแห่งเจ้าพญาเจ้าจอมเจื้องเง้าพระราชา อัศจรรย์นี้นา บ่เกยหันมาแต่ก่อน ควรขนหัวปองสยองเส้นลุก อาเส้นขนลุก ก็เกิดมีในโลกนี้แลว่าอั้นแล ตี้นี้จักจาด้วยมัคคาอันบ่ใหญ่ อันมหาสัตว์เจ้าไต่เตียวไป ยังมีดอยนึ่งจื้อว่าสุวรรณคีรี อันไก๋ได้ 5 โยชนะ กันนานา ว่าแต่เวียงเจตุรนครไป มีแม่น้ำจื้อว่าโกนทิมาลา มีปายหน้าได้ 5 โยชนะ กันนา ยังมีบ้านพราหมณ์อันนึ่งจื้อว่ามารัญจคีรี ไก๋ได้ 4 โยชนะ กันนา ยังมีบ้านพราหมณ์อันนึ่งจื้อว่านาลีกันทกาม เป๋นสนามตี้ยั้งใจ๋ ก็มีไก๋ได้ 5 โยชนะ เวียงมาตุตรนคร มีไก๋บ้านพราหมณ์ได้ 10 โยชนะ เหตุนั้นไปสู่เวียงเจตุตรนคร บ่ได้นอนคาวตางไปวันเดียวก็รอด สี่กษัตริย์ออกจากเจตุรนครยามงาย เจ้าตังหลายไปรอดประเทศอันเป๋นเขตราชบุรี อันอุดมสมวิถีด้วยคนมากดาดาเต๋มไปด้วยบ้านน้อยละเฮือน หลายประมาณบัวละมวลด้วยจิ๊นป๋าอาหารข้าวเหล้า สี่มหากษัตริย์เจ้าบ่เข้าสู่เวียงใจ๋ ก็ยังอยู่ศาลาไก๋ประตู๋เวียง เมื่อนั้นราชมัทธีก็ปัดเอาฝุ่นผงธุลีอันติดปาต๋าตังกู้ แห่งพญาอยู่เหนือหัว จึงคะนิงใจ๋ว่า กูจักหื้อคนตังหลายฮู้เหตุอันพญาเวสสันตระมาเต๊อะ ว่าอั้นนางก็ไปยืนอยู่ใก้ประตู๋ศาลา เปื้อสัญญาหื้อเจ้าเจตราชฮู้ข่าวอันต๋นมากาคาดจากเมืองมา เจ้าเมืองเจตราชหันนางนาฏไท้มัทธี ผู้มีลักษณะงามดีจุแง่ เขาก็มาอ้อมแอ่เป๋นปริวาร ก็กล่าวโวหารถ้อยข่าว ว่าดูราแม่เจ้าเตวี เจ้าเกยอยู่ดีสุขมาก บ่ตุ๊กข์ยากอันใด เกยไปไหนด้วยยัวยานบ่พราก สีวิกายคำหากนำไป บัดนี้เจ้าเตียวตางไก๋ด้วยตี๋นเปล่า บ่เอาเกิบฮองไป เตียวตางไก๋ในป่า เจ้ามาตี้นี่ด้วยเหตุอันใดจา คนตังหลายมวลมาก หันต๊าวสี่ต๋นพรากเมืองมา หาปริวารบ่ได้ หายานจ๊างยานม้าใจ๊บ่มี เขาก็ลีลาไปสู่ยังตี้อยู่ต๊าวพญาเจตราชรัฐา บอกขีญาอันมาแห่งพญาเวสสันตรเจ้า ยามนั้นต๊าวพญา 60,000 ต๋น ได้ยินคนมาบอกกล่าว ได้ฮู้ข่าวอันมาแห่งพญาเวสสันตรแก่นไท้ เขาก็ฮ้องไห้ร่ำไปมา ก็มาสู่ศาลาต้านต๊าว ฮ้องไห้กล่าวผาสะไหล ว่าข้าแด่พระเงาไท้เตวราช สภาวะอันหาพยาธิบ่ได้ บ่มีโศกไม่เคืองขี ก็ยังมีแก่เจ้าอันจะลือ ผะก๋านนึ่งว่าจาว 4 ปี๋ในนอก ตังข้างขอกสีมา ตังปัจจานาราช บ่มีพยาธิโรคา บ่มีโศกาเดือดฮ้อน บ่ตุ๊กข์ฮ้อนใจ๋อันจะลือ ผะก๋านนึ่งหมู่ลี้ปนมวลมาก จ๊างม้ารถลากมีหลาย ไปตี้ไหนบ่เตียมเจ้าราช ลือเจ้ากาขาดเมืองมา เพราะข้าเสิกหนาเหลือแล มาผ่าแป๊แก่เจ้าราชา กับเจ้าไก่กาออกจาก หื้อปัดภาคเมืองมาอันจา มหาสัตโต ส่วนมหาสัตว์เจ้าจึงบอกกล่าวเหตุอันมาแก่พญาเจตราช จึงโอกาสกล่าวคาถา ว่า กุสลัญเจวะเม สัมมาอันโท สัมมาอะนะมะยัง ดังนี้เป๋นต้น ดูราเปื้อนเจ้าตังหลาย เฮาอยู่ในเมืองสุขมาก บ่ตุ๊กข์ยากอันใด บ่มีภัยอาพาธ บ่มีพยาธิกังวล กับตังปิตาต๋นธิราช ตังปัจจานาราช 4 ปี๋ ด้วยมีแต๊เฮาหื้อจ๊างมงคลตั๋วประเสริฐ ตั๋วล้ำเลิศงางอน ตานจอบไปแก่พราหมณ์กลิงกราช เจ้าเมืองเขาอำนาจโกธา จึงขับหื้อเฮาราไก๋ ไก่กาออกจาก หื้อปัดภาคเมืองมา เฮาจักปากั๋นไปอยู่เขาวงกตปู๊นแล เมื่อนั้นต๊าวพญาเจตราชตังหลาย จึงโอกาสกำงามว่า ข้าแด่มหาราชาเจ้า บัดนี้เจ้ามาแล้วด้วยดี บ่มีอันมาฮ้อนฮ้าย ขอเจ้าอย่าค้ายหนีไก๋ จุ่งอยู่ในเมืองเจตราช เสวยอำนาจเมืองมวล เป๋นต๊าวขุนต๋นยศใหญ่ แก่หมู่ไพร่ใจ๊เจ้าเฮา เจ้าจักบรรเตาตุ๊กข์ฮ้อน บ่โศกฮ้อนโศกา จิ๊นป๋าอาหารและข้าวสาลีมีมาก น้ำเผิงน้ำมิ้นหากเหลือหลาย เจิญต้านอยู่สบายเต๊อะเจ้า ว่าอั้น เวสสันตะโร อาหะ ยามนั้นพญาเวสสันตรเจ้าจึงตานกล่าวกำดี ว่าดูราเจ้าตังหลาย สิ่งอันใดมวลมาก อันเจ้าตังหลายหากนำมา เฮาก็ปฏิกหาฮับเอาแต่แรก เป๋นของแขกปู๋จา องค์พระปิตาธิราชได้ขับเฮากาดกาดจากเมืองมา เฮาก็จักไปอยู่เขาวงกตปัปปตาปู๊นแล เฮาตังหลายสี่ควรไปอยู่ตี้ใดได้ เจ้าตังหลายจุ่งหื้อโอกาส ยามนั้นต๊าวพญาเจตราชก็หื้อโอกาสกำจา ว่าพญาราชาจุ่งโอกาส ผู้ข้าจักใจ๊ไปขออนุญาตกับพระปิตาธิราชสนใจ๋ หื้อฮู้สภาวะอันหาโต้ษบ่ได้ เมื่อคนใจ๊ไปตันมา ขอพระราชาอย่าไปสู่ตางอื่น หื้อเจ้าเจนตราชจมจื้นโสมนัสสา เขาจักมาหลิ่งน้อมอยู่แวดล้อมอ้อมเป๋นบริวาร แล้วเจ้าก็จักกลับคืนไปสู่เมืองสีปีดังเก่าแต๊ดีหลีแลนา มหาสัตโต ส่วนว่ามหาสัตว์เจ้าได้ยินกำเต๊าพญามากล่าวกำงาม เจ้าบ่อาจกลับต๋ามใจ๋เขาได้ จึ่งไขจ๋าว่า ดูราเปื้อนเจ้าเฮาตังหลายเหย มวลหมู่กิริยา อันจักคืนไปสู่สำนักพระปิตา เปื้อจักบอกพญาต๋นใหญ่หื้อฮู้สภาวะอันหาโต้ษบ่ได้แห่งเฮา ขอเจ้าตังหลายอย่าเปิงใจ๋ เหตุสันใดเล่าว่าอันเต๊าต๋นนั้นบ่เป๋นใหญ่ในห้องปัพพจานิยกรรม กระตำหื้อข้าได้พลัดพราก ตี้แต๊หากเป๋นจาวเมืองเขายินเคืองเคียดใหญ่ จักหื้อป้อข้าใส่ตัณฑกรรม บ่อั้นจักก็กำจัดป้อแห่งข้าหื้อพลัดพรากนานิรเทศ เพราะข้าเป๋นเหตุต๋นเดียวแลนา ราชาโน ยามนั้นเต๊าพญาตังหลายจึ่งกล่าวว่า เตวะ ข้าแด่มหาราชาเจ้า ภิวา ประวัติก๋ารณ์อันนั้นได้มีอยู่ในเมืองเจตุตราช เป๋นเจ้าอำนาจเหนือเมือง เจ้าจักบ่เคืองสังสักสิ่ง จักสมฤทธีจุยิ่งประก๋าน มหาสัตว์เจ้าจึ่งกล่าวเป๋นคาถาว่า นะเม สันโน มัตติ อัตถิ ราชัสสะ ดังนี้เป๋นเก๊า ดูรา เจ้าเฮาตังหลาย เฮาบ่ขงขวายเป๋นใหญ่เป๋นเจ้าแก่ไพร่ประชา เป๋นเต๊าพญาสอนจาวราช จาวสีปีขับเฮาพรากเมืองมา ภิวา เฮาลาอยู่เสวยราชย์ จาวสีปีตังเสนามาตย์ปุโรหิต ก็จักได้ผิดเถียงกั๋น กำเลือดนั้นจักมีมาก กำอันนั้นหากบ่เปิงใจ๋เฮา เฮาจักเอากั๋นไปสู่ยังตี้อยู่ดอยวงกตปู๊นแล ตี้นั้นพญาเจตราชได้ยินโอกาสกำจ๋าแห่งพญาเวสสันตราชา เขาก็กระตำสักการะปู๋จาประดับประดาติสสะตังแปดวงแวดด้วยผ้ากั้งและปูอาสนะ แก่มหาสัตว์เจ้าก็ตกแต่งเฝ้าอยู่เป๋นบริวารเสี้ยงจิรกาลคืนนึ่งแล้ว ต๋นแก้วก็ออกจากศาลา ยามนั้นเต๊าพญา 60,000 ต๋นก็ไปส่งหน่อทัศพลแก่นไท้ เสี้ยนหนตางได้ 10 โยจนคณา ก็อยู่ในป่าหิมพานต์ตี้นั้น จึ่งกล่าวว่า ข้าแด่มหาราชาเจ้า คนตังหลายฝูงฉลาด หากหื้อโอวาทว่าไว้ด้วยประก๋านฉันใด ผู้ข้าตังหลายก็จักบอกเต๊าพญาต๋นใดออกไปบวชเป๋นฤๅษี มีใจ๋ดีหมั่นเตี้ยง บ่ค้อนเงี่ยงในกรรมฐาน ย่อมจ๋ำเริญชาญตุ๊กค่ำเจ๊า เต๊าเจ้าเอาลูกเต้าและเตวีไปอยู่วงกตคีรี มีดอยอันนึ่งจื้อว่ามัตตนะก็มีแล ตังเจ ตามนุสสาญิงสู อันต๊าวพญาเจตุราชได้ยินโอกาสบอกเขตดงนา ว่าข้าแด่พระราชาหนอลา เจ้าจุ่งสะเปาะหน้าสู่หนเหนือแล้ว ต๋นแก้วจุ่งย่างย้ายไปโดยตี๋นดอยอันซื่อ ก็จักหันดอยอันจื้อว่าวิปุละ อันอาเกียรเต๋มไปโดยไม้ตังหลาย อันยังยายเย็นควรละเมาเอาใจ๋แล้ว จักได้หันแม่น้ำเกตุวดี อันไหลมาแต่ตี้ดอยต้องดอยเลิกมาก ดาดาษเต๋มไปโดยปูป๋าและเต่าน้ำ ตุ๊กกำลาเปียงงาม มีน้ำอันเย็นใสสลาบ ต๊าวอภัยราชาเจ้าอาบและดูดกิ๋น ก็จักมีความยินดีจื้นจอย กับโดยลูกน้อยและปิยะจายา เลียงนั้นมายิ่งโยชน์ จักได้หันไม้นิโครธต๋นใหญ่ มีกิ่งก้านไขว่สาขา มีลูกหนาสว่าง มีร่มกว้างเย็นดี ยังมีดอยลูกนึ่งจื้อว่านาลิกา มีสกุณนาหลายต่างๆ มีดำด่างขาวแดงเขียวขาวแสงลายดอก บินไล่หยอกจิงกั๋น มีหลายพันหลายหลาก กินนรินทร์ร้อนหากวิ่งเต้น ขับฟ้อนเล่นกวนละเมา ยังมีสระอันงามเล่า จื้อว่ามุจจาริน มีติสะหนเหนือจ้วยวันออก มีดอกบัวดอกปานและจังกร สีเขียวขาวอ่อนแดงด่าง มีสีต่างๆ นานา ยามนั้นพระราชาเจ้าก็จักได้หันหญ้าแพทย์เขียวงามในวันนารามป่าไม้ ประกอบโดยไม้สองจ๋ำปวก คือว่าผงเป๋นดอกและเป๋นลูก ควรเป๋นตี้ถูกเนื้อและเปิงใจ๋ แห่งพระบัวไขกาบอากับตังลูกหล้าและอังคจายา กั๋นพระราชาข้ามป๊นดอยอันเป๋นขุนแม่น้ำ ก็จักไต่ล้ำข้ามยากแต๊ดีหลี จักได้หันสระโปกกรณี มีจตุรัสแบ่งเสมอกั๋น มีหลายอันหลายหลาก เต่าน้ำมากและปูป๋า ว่ายไปมาพาภาพ มีต้าราบเปียงงาม มีน้ำบริสุทธิ์เย็นสลาบ ปูนดีใค่อาบและกิ๋นจะแล ปัณณศาลาแห่งมหาราชาเจ้าตังหมู่ หื้อตั้งอยู่หนอีสาน แห่งสระโปกกรณีแล้ว จุ่งวิธีเลี้ยงจีวิตเจ้ากับตังลูกเต้าและอังคจายา โดยอันแสวงหาหัวมันและลูกไม้ เจ้าอย่าได้ประมาทใจ๋ไก๋ จุ่งผาลบเปียรไปใจ๋ใจ๋ เปื้อหื้อเข้าแก่ใก้เมืองฟ้าและเนรปานแด่เต๊อะ เอวังวุตเต เต๊าพญาเจตราชกั๋นโอกาสกล่าวหนตางไก๋ มาทาราว่าได้ 15 โยชน์แก่มหาสัตว์เจ้า เขาก็ร่ำเปิงในใจ๋ว่า ข้าเสิกอย่าได้โอกาสมากระตำฮ้ายแก่เจ้าราชสีห์ต๋น หื้อเป๋นอนตรายต๋ายกว่า เขาก็ตั้งพรานป่าจื้อว่าเจตบุตร อันสั่งสอนดีตั้งไว้หื้อฮักษาประตู๋ไม้หิมพานต์ ว่าต้านจุ่งพิจารณาก๋านในนอก ยังคนเข้าออกไปมา ต้านจุ่งฮักษาอยู่เฝ้า อย่าหื้อเป๋นตุ๊กข์แก่เจ้าเวสสันดรเต๊อะ ว่าอั้นแล้วก็คืนมาสู่เฮือนต๋นก็มีว่านั้นแล ส่วนพญาเวสสันตรากับตังปิยะจายา อันกันไปรอดเขากันทะมัตตนาแล้ว ต๋นแก้วก็เยือนก็อยู่ตี้คืนนึ่ง วันพูกเจ๊าก็เข้าสะเปาะหน้าสู่หนเหนือ ก็ไปด้วยเขาวิปุละตี้นั้น ก็ไปเถิงแม่น้ำเกตุมวดี ยามเมื่อสุริยะรังสีฮ้อนกล้า เจ้าก็ปากั๋นมานั่งใก้ฮิมฝั่ง ณ ตี้ก็มีใจ๋ยินดียิ่งล้ำ ก็เสวยข้าวน้ำอาหาร มีรสหวานอันพรานนาป่าหากหื้อแล้ว เจ้าก็มอบปิ่นคำแก่พราหมณ์ป่าผู้นั้นแล้ว ก็อาบองค์สรงเกศเก๋าแล้ว ก็กิ๋นน้ำอิ่มเปียงใจ๋ ความฮ้อนกระหายก็ดับกว่า เจ้าก็เข้าป่าไม้เถิง เก๊าไม้ใหญ่นิโคธอันตั้งอยู่จอมได้ เจ้าก็ยังหื้อหายลำบากด้วยอันตุ๊กข์ยากและเตียวตางไก๋ ก็ไปเถิงเขานาลิกาอันใหญ่ ก็ไต่ไปเถิงตี๋นเขาตี้นั้น ก็ไปเถิงเขตข้านมุจลินทสระ ไปเถิงแจ้งวันออกจ้วยเหนือ ก็เข้าไปสู่ราวป่าด้วยหนตางอันปอรอยตี๋นผู้เดียวเตียวไต่ได้ ก็ข้ามล่วงป่าไม้สู่ราวป่าก็มีแลนา ตัสมิง คเณ ในขณะยามนั้นนา พญาอินตาต๋นวิเศษก็ฮู้แจ้งว่าพระเวสสันดร ได้เดินจรยากไร้เข้าสู่ป่าไม้หิมพานต์ พระองค์การต๋นเป๋นเจ้าจึ่งรีบพิจารณา ว่าควรกู้อินตาหื้อได้ยังตี้อยู่แห่งพระแก่นไท้เวสสันตรราชา กันอินตาล่ำเปิงสันนี้แล้ว ต๋นแก้วก็หามายังวิสุกรรมเตวบุตรต๋นวิเศษ ว่าเจ้าจุ่งเนรมิตเปตลงไปสู่โขงเขตห้องเมืองคน ไปเนรมิตอาสรมบทตี้อยู่อันควรกู้สนุกใจ๋ในจุมปูไตรเตศต้องเขา เขตเขาห้องวงกตแด่เต๊อะ ยามนั้นวิสุกรรมเตวบุตรใจ๋กว้างก็ฮับเอากำอ้างแห่งอินตาก็ลงมาเนรมิตศาลาตังกู้ หื้อเป๋นตี้อยู่เมื่อวันและเมื่อคืน เนรมิตจมโขมสองหลังแล้วก็ซ้ำสำแดงก่อดอกไม้ อันเป๋นใบและดอกบานงามกับดงรามป่ากล้วยในตี้สุดห้วยจงโขม แล้วก็แต่งแป๋งปริขารสลมนักบวชลวดหื้อครบแล้วจุประก๋าน เขียนหนังสือสารไว้ว่าผู้ใดใค่บวชผนงอาถลงผนวดเป๋นฤๅษี จุ่งฮับปริขารฝูงนี้แล้วบวชสร้างผนวดแสงบุญเต๊อะ วิสุกรรมเตวบุตรต๋นองอาจ ก็ขับผีวิสาจฝูงร้ายหื้อหลีกคายหนีไก๋ เนื้อและนกตังหลายสาระสังสะหลืดอันมีเสียงสะพืดสะเปิงกั๋ว ก็หื้อเอาตั๋วหนีหลีก จุ่งหื้ออาภิกหนีไก๋แล้วก็กลับคืนไปสู่ยังตี้อยู่แห่งต๋นก็มีว่านั้นแล มหาสัตโต มหาสัตว์เจ้าก็ต้องเต้าต๋ามเตียวตาง ปอผู้เดียวเตียวไต่ได้ ก็ไหว้น้องไท้และราชปุตตาเข้าไปสู่ปณศาลานั้นแล้ว ต๋นแก้วก็ล่ำเปิงใจ๋ว่า ตี้นี้เป๋นตี้อาศัยแห่งนักบวชมาสร้างผนวชภาวนา เจ้าก็ไขประตู๋ปณศาลาเข้าสู่ในแก้วกู่ภายใน ก็เล็งหันลายสืออันวิสุกรรมเตวบุตรเขียนแต้มเอาไว้ เต๊าไท้ลวดยินดีว่า กูนี้มาอยู่ป่าอินตา เจ้าฟ้าหากฮู้ตัน เต๊าจักหันกูจักตุ๊กข์ยากลำบากตังภาวนา จึ่งหื้อวิสุกรรมมาแป๋งแต่งยังห้องแห่งปณศาลาเปิงมีจะแลว่าอั้นแล้ว เจ้าก็วางสะหลีกั๋นไจยและธนูดำแก้ว ก็แก้ผ้าขาวไว้ นุ่งผ้าเปือกไม้ปาดหนังเสือ ขอจะดาไว้เหนือเกศเกล้า นุ่งเพศเป๋นเจ้าต๋าปะละสี มีมือถือไม้เต๊า เจ้าก็ออกมาจากศาลา เตียวไปมาในจงกรมแล้ว ก็อาบออกมาสู่ลูกแก้วและราชมัทที ล่ำงับอินทรีย์บ่เศร้า เป๋นดั่งพระปัจเจกเจ้าต๋นบุญนั้นแล มัททีโขปิ ส่วนว่าราชมัททีต๋นทะลงต๋นดีสุภาพ ก็ก้มขาบแทบตี๋นแห่งพระภูมินทร์เป๋นเจ้าแล้ว ก็เข้าสู่ปณศาลา เอาเพศเป๋นต๋าปะสินีจื้นจอย แล้วก็หื้อลูกกุมารน้อยตังสององค์ ทะลงต๋นเป๋นนักบวชสร้างผนวชเป๋นจี ขัตติยราศีป้อแม่ลูกปากั๋นอยู่ในห้องเขาวงกตคีรี ก็มีวันนั้นแล อัฏฐา ในกาละนั้นนางมัททีวันอ่อนก็ขอปอนกับมหาสัตว์เจ้าจอมเจื้องเงาราชา ว่าเตวะข้าแด่พระราชาเจ้า อย่าว่าจักเข้าสู่ดงนาเพื่อแสวงหามันหัวมันและลูกไม้ ขอพระเงาไท้จุ่งอยู่ฮักษายังสองกุมาราลูกตังกู หื้อเจ้าอยู่อาสาลมบท ข้าจักอดเข้าป่าไปสอดล่าแสวงหา ยังผาลาลูกไม้ กันว่าได้แล้วก็จักรีบมาเลี้ยงพระราชาเป๋นเจ้ากับตังลูกเต้าตังสองแด่เต๊อะ มหาสัตว์เจ้าก็ขอปอนกับนางหน่อเน่ามัททีว่า ดูรามัททีเจ้าปี้ ลาตังสองนี้ได้จื้อว่า เป๋นนักบวชแต๊ดีหลี อันว่าอิทธิแม่ญิงตังหลายเตียนย่อมเป๋นอันตรายแก่พรหมจริยกรรม กระตำจิตใจ๋หื้อแตกฟุ้งแลก แต่นี้ไปเมื่อหน้านางอย่าได้เข้ามาสู่สำนักกูปี้ในกาละตี้บ่ควรมา นางราชมัททีก็ฮับเอากำมหาสัตว์เจ้าว่านางบ่เข้ามาใก้ในกาละบ่เปิงควรก็มีแลนา แม่นว่าสัตว์ตังหลายมวลหมู่ถ้วนหน้าอยู่หิมพานต์มีผามาหลายหลาก เนื้อเปื้อหากเป เนื้อเปื้อหาอาหากอาเกียน เขาก็มาบ่มาเบียนหื้อตุ๊กข์ฮ้อน หื้อลำบากฮ้อนโกลา มีเมตตาไมตรีจุจอด ตุ๊กเบื้องลอดตุ๊กปายก็มีแล มัททีปิ ส่วนนางมัททีต๋นนั้นเมื่อตื่นแล้ว นางหน่อแก้วก็นำเอายังน้ำกิ๋นและน้ำช่วยหน้า และไม้สีฟันไปฟันแก่มหาสัตว์เจ้าแล้วก็ลวดเผี้ยวอาสลมสลา แล้วหื้อปุตตาตังสองอยู่ใก้อากับต๊าวไท้บุญลือ นางก็ถือกระเจ๊าและเสียมจอดบ้อง อันจักขุดต๊องหัวมันกับตังขออันจักเกี่ยวลูกไม้ รีบไปเซาะไซ้แสวงหา ยังผลาลูกไม้กับนาง กั๋นว่านางได้แล้วก็คืนมาสู่ศาลาเมื่อยามตะวันตกค่ำ ลูกไม้ละซ้ำเต๋มถง เจ้าก็อาบองค์ทรงเกศเกล้าแห่งลูกฮักเจ้าปุตตา ยามนั้นกษัตริย์ทาราตังสี่นั่งอยู่ตี้ใก้ประตู๋ศาลา ก็ปากั๋นเสวยหัวมันและลูกไม้อันต๋นแม่ได้นำมานั้นแล เมื่อกษัตริย์ทาราป้อแม่ลูกได้เสวยลูกไม้หัวมันแล้ว นางแก้วราชมัททีก็ปาเอาลูกฮักสองสาลีไปสู่ตี้อยู่แห่งต๋นก็มีวันนั้นแล จัตตาโร ขัตติยกษัตริย์ทาราเจ้าตังสี่ปากั๋นไปอยู่ในห้องตี้เขาวงกตคีรี มีประมาณว่าได้เดือนนึ่งก็มี ด้วยประก๋านดังกล่าวมานี้แลนา วรรณปเวสนากัณฑัง นิฏฐิตัง กิริยาอันสังวรรณนา จะฮ้องเหตุวรรณปเวสกัณฑัง อันประดับประดาด้วยคาถา ว่าได้ 57 คาถา ก็บังคมสมเร็จเสด็จ สาธุ เอาวรรณปเวส มี 57 พระคาถา ชะตาปีเถาะหรือปีกระต่าย ปีเม่านะครับ จุธาตุพระเจ้าแจ้แห้งเมืองน่านนะครับ มีอานิสงส์นะครับ ต่อมาในชาติหน้าก็จะมีภูมิปัญญานะครับ ก็มีความ บ่มีใผมาอาฆาตบาดร้ายนะครับ อยู่เย็นเป็นสุขนะครับ อานิสงส์การฟังธรรมผูกตี้วรรณปเวส วันนี้ก็ขอหื้อทุกท่านตั้งอกตั้งใจ๋ฟังต่อไปแถมนะครับ ขอบคุณครับ สำหรับการเตสน์ธรรมวรรณปเวสกัณฑ์ตี้ 4 นะ ซึ่งมี 57 พระคาถา นะ โดยท่านอาจารย์ชัยวิทย์ ธรรมรโต จากวัดท่าทุ่ม อำเภอสันทราย จังหวัดเจียงใหม่ ก็ได้จบลงเป็นที่เรียบร้อย ลำดับต่อไปจะได้ถวายการเตสน์ ซึ่งเจ้าภาพมีด้วยกันสามคณะ ท่านแรกคุณแม่วิไลวรรณ อินทโน คณะที่สองอาจารย์อโนชา คุณโยมสศิวิมล รุ่งโรจน์วัฒนศิริ พร้อมครอบครัว และคณะที่สามคุณโยมสุกัญญา คุณโยมปรวิน บุญมา ณ โอกาสนี้ขอเจริญพรเรียนเชิญคุณแม่วิไลวรรณ อินทโน ได้ถวายการเตสน์ เป็นชุดที่หนึ่ง หลังจากนั้นคุณแม่จะได้ถวายต้นกัลปพฤกษ์แถมต้นหนึ่ง ซึ่งคุณแม่เป็นเจ้าภาพ 5,000 บาทนะ ณ โอกาสนี้ เฮาต้านตังหลายอนุโมทนา และคณะ ชุดตี้สองนะ ท่านเจ้าภาพคุณโยมอโนชา คุณโยมศศิวิมล รุ่งโรจน์วัฒนศิรินะ เป๋นเจ้าภาพต้นกัลปพฤกษ์ต้นตี้สอง 3,000 บาท อนุโมทนาสาธุนะ และชุดตี้สาม ดอกปาริชาติ คุณโยมสุกัญญา บุญมา ลูกของคุณป้อประสิทธิ์ คุณแม่สมรักษ์ บุญมา มาก่อ บ่มาก่า มาเนาะ อ๋อ มาก่อ เอาใผดี แม่ อันนั้นบ่ แม่นวลดล อ่ะ แม่นวลดล สุกิจ นะ ได้ถวาย ซึ่งคุณแม่ก็เป๋นศรัทธาวัดสวนดอก แล้วก็ชุดตี้สี่ ชุดสุดท้ายในนามของปี้น้องเฮาตี้เฮาได้มานั่งฟังกั๋นนี่ ขอเจริญพรเรียนเชิญอ้ายนพดลเนาะ ในนามของตั๋วแทนนะ ท่านเป๋นรองประธานชุมชนสวนดอกนะ ได้ถวายสลุงนะ สลุงเงิน สลุงเงินนี่เป๋นเงินปัจจัยจากญาติโยมทุกท่านทุกคนตี้นั่งอยู่ในตี้นี่ ได้ร่วมกั๋นถวายปู๋จา พุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา แล้วก็ขอเจริญพรเรียนเชิญ ได้ท่านเจ้าภาพได้ฮับของตี้ระลึก จากท่านอาจ๋ารย์ชัยวิทย์ ธรรมรโต คุณโยมแม่วิไลวรรณ อินทโนนะ ได้ฮับของตี้ระลึกจาก ตางวัดสวนดอกได้เตรียมไว้หื้อเป๋นหลวงปู่คำแสน รูปหล่อลอยองค์หลวงปู่คำแสน ปลุกเสกเมื่อปี๋ 2547 สมัยนั้นครูบาอาจ๋ารย์หลายรูปมานั่งอธิษฐานจิต 7 วัน 7 คืนนะ และคุณโยมศศิวิมล รุ่งโรจน์วัฒนศิริ นะ ฮับของตี้ระลึกจากตางวัดสวนดอก ญาติโยมท่านใดอยากจะปู๋จาก็ไปปู๋จาได้ตี้ร้านวัตถุมงคลเน่อ หลวงปู่คำแสน มีจ๋ำนวนจ๋ำกัดต๋อนนี้นะ ใก้จะหมดละ ลำดับต่อไปเจิญท่านทั้งหลายเตรียมกรวดน้ำฮับปอน ณ โอกาสนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา แม่นเจโตกำปาถนาแห่งเจ้ามูลศรัทธา อุปาสกะ อุปาสิกาตังหลาย ผู้เป๋นเจ้าภาพกัณฑ์เตสน์ในกัณฑ์วรรณประเวทนี้ก็ดี และศรัทธาเฮาเข้าเจ้าข้าตังหลาย จุใหญ่น้อยจายญิง สันนิบาตตันเข้าเฒ่าแก่น้อยญิงตังหลาย ได้ปากั๋นตกแต่งนำมายังธูปะบุปผาราจา ข้าวตอกดอกไม้ลำเตียนไตรยวัตถุทาน มาปู๋จาพระธรรมเตสนามหาจาติ กัณฑ์ว่าวรรณประเวทว่าสันนี้แต๊ดีหลี บัดนี้ได้เตสน์เตสนาแล้ว ด้วยอานิสงส์แห่งก๋านแสดงธรรมเตสนาก็ดี ฟังธรรมแห่งต้านตังหลายก็ดี จุ่งได้เป๋นปัจจัยก้ำจูยังมูลศรัทธาตังหลาย ในภาวะนี้แหละ จักมาปะนาถลาบเข้าสู่มรรคผละนิพพาน ด้วยเตจะบุญกิ๋นบุญตานตังหลายมวลฝูงนี้ ได้พ่ายแผ่ไปยังเตวบุตรเตวดาตังหลาย ตนฮักษายังวัดวาศาสนาอาราม ในฐานะตตินี้ก็ดี เตวบุตรเตวดาตนฮักษายังก๋ายาตนตั๋วแห่งเจ้ามูลศรัทธาตังหลาย ตังภุมมเตวดา รุกขเตวดา ตังสกามวจระ อินทาพรหมยมราช ตังครุฑนาคน้ำไมศร นางแก้วนาฏไท้ ธรณีสรีกุตามา ตนจ๋ำบุญ ตนจ๋ำบาป ตนจ๋ำเส้นน้ำหยาดหมายตาน จุ่งมาปัตตานุโมทนาบุญกิ๋นบุญตานมูลศรัทธาตังหลาย จุ่งมากดเอาลายหมายเอาจื้อใส่ไว้ในสุวรรณปัตตา หลับเงินหลับคำ ตะนำจ๋ำจื้อหื้อดี ปุณณะเมื่อปายลูน ฉายะอิวะ เป๋นประดุจดั่งฮ่มและเงา ไปเกียมเนื้อเกียมต๋น ว่าสันนี้แต๊ดีหลี และกุศลบุญญาราศีตังหลายมวลฝูงนี้ มันต้านตังหลายปากั๋นหื้อเป๋นตานแล้ว จุ่งผายแผ่ไปยังปิต๋ามารดา ป้อเกิดแม่เกิดตังหลายก็ดี สรรพสัตว์ตังหลาย เจ้ากรรมนายเวรอันเป๋นคนและสัตว์ อันได้ตวนเตียวไปมาในวัฏฏะสงสาร เขาเต้าตังหลายมวลฝูงนั้น จุ่งได้มาปัตตานุโมทนา จุ่งได้กิ๋นได้บริโภค หื้อได้เป๋นดั่งข้าวติ๊บน้ำติ๊บสิบประก๋าน หื้อได้เป๋นวัตถาอาภรณะเครื่องย่องของงาม แก่เขาเจ้าตังหลายฝูงนั้น ว่าสันนี้แต๊ดีหลี ไปรอดเมื่อเจ๊าได้ก๋ายเป๋นข้าวงาย ไปรอดเมื่อขวายก๋ายเป๋นเสื้อผ้า ไปรอดเมื่อหล้า หื้อได้เป๋นข้าวติ๊บน้ำติ๊บสิบประก๋าน ว่าสันนี้แต๊ดีหลี และกุศลบุญญาราศีตังหลายมวลฝูงนี้ ต้านตังหลายได้ปากั๋นข้องขิงหื้อเป๋นตาน จุ่งเป๋นผลสารไปหน้านำเอาต๋นเมือเกิดตี้ผาเสริฐคือเนรปาน แม่นบุญสมปานยังบ่แก่นกล้าเตื้อ ยังได้ต้วนเตียวไปมา ใต้ลุ่มฟ้าโลกโลกี ขอหื้อได้อยู่สุขะสวัสดี มีสรีตีขาอายุ จุ่งประกอบไปด้วยอายุปี๋ อายุเดือน อายุวัน อายุยาม ตั้งโจคปี๋ โจคเดือน โจควัน โจคยามไปไจ้ๆ แม่นจักอยู่หื้อมีชัย แม่นจักไปหื้อมีโจคลาภ ปราบแป๊ ชนะข้าศึกศัตรูตังมวล ตั้งสุขก๋ายสุขใจ๋ ไปจุวันและยาม หื้อได้อยู่กิ๋นอยู่ตาน ก้ำจูปู๋จาวรพุทธศาสนา องค์พระสรีสัมมาสัมพุทธเจ้า ตราบเสี้ยงจิรกาลนานนัก นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สัพพะโรคาวินิมุตโต สัพพะสันตาปวัจจิโต สัพพะเวระมะติกกันโต นิพพุโต จะ ตุวัง ภะวะ ทุกขะโรคาพยาเวราโสกาสันตุ จุปัททวาเนกา อันตรายาปิวินาสสันตุ จะ เตชะสา จะยะธะนัง ลาภัง โสตถี ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ครับ ผูกต่อไปคงจะเป๋นบ่ายโมงนะครับ จะพักกิ๋นข้าวน้ำข้าวตอนครับเนาะครับ เวลามัน 11 โมงป๋ายแล้วนะครับ แล้วครูบาอาจ๋ารย์เจ้าจะได้ฉันภัตตาหารเพล ศรัทธาเฮาก็ขอเจิญไปกิ๋นข้าวน้ำข้าวตอนก่อนนะครับ สักบ่ายโมงก็ทำ ตุ๊จกจะมาเตสน์แทน จะได้เตสน์ต่อนะครับ ขอกราบขอบคุณทุกท่านครับ ขออนุโมทนาที่บุญกุศลที่ได้สร้างวันนี้ ก็ขอหื้อได้มีความสุขความเจริญ มั่งมูลตุนเต้า หมดตุ๊กข์หมดโศก หมดโรคหมดภัยเหมือนกั๋นกู้คู่กู้คนครับ ขอบคุณครับ